విశాఖపట్నం చెన్నై మధ్య కార్డేలియా క్రూయిజ్ షిప్ ప్రారంభమైంది. ఇవాళ రాత్రి బయల్దేరిన ఈ షిప్ ఈ నెల 5న చెన్నై చేరుకుంటుంది. 11 అంతస్తులు ఉన్న ఈ నౌకలో దాదాపు 600 మంది ప్రయాణించవచ్చు. బయటి ప్రపంచంతో సంబంధం లేకుండా నౌకలో వివిధ రకాల ఫుడ్, జిమ్, ఫిట్నెస్ సెంటర్లు, స్విమ్మింగ్ పూల్స్, రాక్ క్లైంబింగ్, డాన్స్ షోలు, మ్యూజిక్ ప్రదర్శనలు, మూవీ థియేటర్లు, బార్లు, రెస్టారెంట్లు, క్యాసినోలు, లైబ్రరీ ఉంటాయి.